లేజర్ కీబోర్డ్ ఇది. ఇది నేను ఇంపోర్ట్ చేశాను, చైనా నుంచి ఇంపోర్ట్ చేశాను నేను. అన్బాక్సింగ్ చేస్తున్నాను చూడండి. ఇది చిన్నది, మరీ ఇంతే ఉంది, భలే కాంపాక్ట్గా ఉంది. దానికి ఒక కేబుల్, ఛార్జింగ్ కేబుల్ ఇచ్చాడు. ఇంకా అంతే, రెండే ఉన్నాయి బాక్స్లో. అంతే, ఏదో మాన్యువల్ ఇచ్చాడు అంతే, ఇంకేం లేవు. వస్తే ఇదిగోండి, ఆన్ చేశాను చూసారా. ఇది వచ్చేసరికి మనకి లేజర్ అనేది ఓన్లీ కీబోర్డ్లా పడిద్ది. దానికి నెంబర్, మనం ఏది కావాలంటే అది అలా పైన టచ్ చేస్తే అక్కడ సెన్సార్లు బట్టి మనకి అక్కడ వస్తుంది. మ్యాటర్ ఏంటంటే దీనిలో మౌస్ కూడా ఉంది. స్పేస్ బార్ని డబుల్ ట్యాప్ చేస్తే మౌస్ లాగా వస్తుంది. దానిపైన ఇలా అంటూ ఉంటే మౌస్ అవుద్ది. అది చూసారు కదా, షిఫ్ట్ పెట్టి ఏది నొక్కుతుంటే క్యాపిటల్, మామూలుగా కీబోర్డ్ టైపే. కాకపోతే యాక్యురసీ కొద్దిగా తక్కువ ఉంటుంది కీబోర్డ్ మీద. మనకి ఎక్కడికైనా వెళ్ళి పెద్ద కీబోర్డ్లు క్యారీ చేయని వాళ్ళకి బాగుంటుంది. పెద్ద మళ్ళీ టెక్నాలజీ వాళ్ళకి భలే ఉంటుంది అది. అంటే వెరైటీగా చేయాలి కదా, అందుకు ఏమో ప్రతి చోట కీబోర్డ్ తీసుకెళ్తే ఏం బాగుంటుంది అందుకు. కానీ లేజర్ మాత్రం బొమ్మని ఫేస్కి మాత్రం భలే కొడుతుంది అది. చూడాలి. ఛార్జింగ్ కూడా పర్లేదు, బాగానే ఉంటుంది ఛార్జింగ్. ఓకే, థ్యాంక్ యూ, బాయ్ బాయ్.